డియర్ డాక్టర్ టీవీ, నేను నెల రోజుల క్రితం కరోనా వ్యాక్సిన్ వేసుకున్నాను. ప్రస్తుతం నేను వ్యాయామం చేసేటప్పుడు విపరీతమైన ఆవలింతలు వస్తున్నాయి. ఇలా ఆవలింతలు రావటం అనారోగ్యానికి సంకేతమని అంటున్నారు. నాకు ఏమై ఉంటుంది? ఈ సమస్యకు కరోనా వ్యాక్సిన్కి ఏమైనా సంబంధం ఉందా? తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. ఇది మీరు కూడా మంచి ప్రశ్న అండి. కోవిడ్ వ్యాక్సిన్ కానీ తీసుకున్న ఒక 1 మంత్ తర్వాత మీరు ఎక్సర్సైజ్ అది మొదలుపెట్టాలంటున్నారు. బహుశా ఈ కోవిడ్ వ్యాక్సిన్ తీసుకున్న 1 మంత్కి ఎక్సర్సైజ్ అనేది మొదలుపెట్టినా మనము స్ట్రెస్ సివియారిటీ కానీ స్ట్రెయిన్ ఎక్కువ కావడం కానీ చేయొద్దు. సో మామూలు వాకింగ్ చేయడం ఇవన్నీ కూడా చేసుకోవచ్చు. నెక్స్ట్ మేబీ వ్యాక్సిన్ తీసుకున్న ఒక 1-2 మంత్స్ వరకు కూడా వాకింగ్ పరంగా జాగ్రత్తగా ఉండడం, ఎక్కువగా స్ట్రెయిన్ కాకుండా చేయాలి. ఆవలింతలు రావడం ఇవన్నీ కూడా మేబీ నీరసానికి ఫెటిక్ విషయానికి ఒక సంకేతమేమో. అదేవిధంగా మెడికల్గా రీజన్స్ అనేవి షుగర్ పరంగా థైరాయిడ్ పరంగా ఒకసారి చెక్ చేసుకోవడము చేస్తే బాగానే ఉంటుంది. ఏదేమైనా ఈ కోవిడ్ వ్యాక్సిన్ తీసుకున్న 1 మంత్ తర్వాత మీకు ఈ విధంగా రావడం అంటే కొంతవరకు మీరు ఆ స్ట్రెయినియస్ యాక్టివిటీ అంటే ఒకవేళ బాగా జిమ్లో కానీ ఎంత ఎక్కువగా చేస్తున్నారో ఒకసారి ఆలోచించండి. కొంచెం తగ్గించండి. రెగ్యులర్గా మినిమం స్ట్రెయిన్ అవుతూ రెగ్యులర్ వాకింగ్ ద్వారా కానీ ఇటువంటివి చేసుకోండి. కొంచెం ఫుడ్ హ్యాబిట్స్ పరంగా న్యూట్రిషియస్ ఫుడ్ అది తీసుకోవడం అవసరం. అదేవిధంగా ఒకవేళ ఈ సిమ్టమ్ అలాగే కంటిన్యూ అవుతే ఒకసారి కొన్ని బ్లడ్ టెస్ట్ల రూపంలో లేకపోతే ఈ షుగర్ పరంగా థైరాయిడ్ ఇటువంటివన్నీ కూడా ఒకసారి చెక్ చేసుకోవడం మంచిది. ఈ విటమిన్ డి, B12 ఇటువంటివి ఉన్నప్పుడు కూడా ఒకలాంటి నీరసము ఆవలింతలు ఇవన్నీ కూడా వచ్చే అవకాశం ఉంటుంది. సో బహుశా ఈ మీ యొక్క రెగ్యులర్ ఏదైతే ఎక్సర్సైజ్ ఉందో కొంచెం జాగ్రత్తగా ఆలోచించి తక్కువ చేసుకోండి. అండ్ ఇంకా ఇబ్బంది ఉన్నట్టయితే ఈ మెడిసిన్స్ వాడే ముందు ఈ టెస్ట్లు అవి చేసుకోండి. తద్వారా మీకు ఈ ప్రాబ్లం రెక్టిఫై అయ్యే అవకాశం ఉంటుంది. అండ్ ఇంకా ఇబ్బందిగా ఉన్నట్టయితే ఒకసారి మీ దగ్గరలో ఉన్న డాక్టర్ని కలిసి ఇంకా కొంచెం అన్నీ కూడా వివరంగా చెప్తే బాగుంటుంది.